މުދައްރިސުންނަކީ ގައުމު ބިނާކުރުމުގެ މޭސްތިރި. ކޮންމެ މީހެއްގެ ވެސް ކެރިއާގެ ވަކި ހިސާބަކަށް ދެވި ކާމިޔާބީތަކެއް ހާސިލު ކުރެވޭ އިރުގަ، އެ ކާމިޔާބީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އެތައް މުދައްރިސުންނެއް ޝާމިލުވެގެން ދާނެ. މިއީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައިން ބުނެލެވޭ ބަހެއް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ، ވަރަށް ބޮޑަށް ތެންކިޔޫއޭ، ތިބޭފުޅުންގެ އަގު ވަރަށް ބޮޑަށް ވަޒަން ކުރަމޭ، ތިބޭފުޅުން ތިކުރާ މަސައްކަތަކީ ތީ ހަގީގަތުގަ ވެސް ގައުމު ތަރައްގީކޮށް، ބޭނުންވާ ހުނަރާ އިލްމު އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމުގެ ބުރަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ ތިބޭފުޅުންނޭ. ތަކުރާރުކޮށް އަޅުގަނޑުމެން މިދަނީ އެ ވާހަކަ ދައްކަމުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކަށް ދުވަހަކުވެސް މުދައްރިސުންނަށް އެ ވާންޖެހޭ ޝުކުރުވެރިކަމެއް ހަގީގަތުގަވެސް ދުވަހަކުވެސް ނުވެވޭނެ އިނގޭތަ؟ އެހާ ބުރަ، އެހާ މާތް، އެހާ އަގުބޮޑު ގުރުބާނީ ވަމުންދާ ބައެއް އެ ބޭފުޅުންނަކީ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ދުވަހުގެ ހެޔޮ އެދުމާއި ތަހުނިޔާ އަޅުގަނޑުމެންގެ ހުރިހާ މުދައްރިސުންނަށް އަރިސްކުރަން. މި